ต้องฮู้จัก ฮู้ให้ทันมันน่ะ ฮู้ให้ทันความคิด เฮ็ดจั่งใดมันค่อยสิทันความคิด เฮาก็ต้องมีฝึกสตินี่ คันเฮาบริกรรมจั่งซี้จนตายก็บ่มีสติทันความคิด มันก็สิได้แต่ความสงบนั่นล่ะ จักปีจักชาติก็สิบริกรรมอยู่หั่น ก็บริกรรมแต่ว่าเวลาหลับตานั่นล่ะ บ่หลับตาก็บ่เฮ็ดนั่นน่ะ ปล่อยให้กิเลสจูงดังไปเบิดมื้อ แล้วก็มาจ่มทุกข์ ทุกข์ย้อนบักนั่น ย้อนอีนี่ไปพุ้นละ บ่โทษเจ้าของดอก บ่โทษความโง่ของเจ้าของมันเถาะ เพราะกิเลสมันบังไว้ มันบ่ให้เห็นเด้ คันว่าซั่นมันสิบ่ได้มีขี้ข้ารับใช้มัน ว่าซั่นเถาะ มันก็บังไว้เบิด กิเลสบังไว้ บ่ให้เฮาฮู้ทันมันเลยล่ะ ว่าซั่นเถาะ มันก็สิให้ไปโทษแต่ผู้อื่นพุ้นล่ะ มันบ่ให้มันย้อนมาเบิ่งเจ้าของ มันสิบ่ให้โอปนยิโก เพิ่นว่าให้โอปนยิโก น้อมเข้ามา เพิ่นว่าน่ะ แต่เฮามีแต่น้อมออกไป น้อมออกไปทางนอก บ่น้อมมาเบิ่งเจ้าของจักเทื่อ ไปเห็นแต่ผู้อื่นก็ยังว่านั่นล่ะ ไปโทษแต่ผู้นั้น ไปโทษแต่ผู้นี้ เฮ็ดให้กูทุกข์ก็ย้อนสูนี่ล่ะ เพราะว่า แต่ว่าแฮ่งบ่โทษเจ้าของจักเทื่อ บ่โทษความโง่เจ้าของ เพราะเจ้าของโง่ออกไปคิดปรุงแต่งเอง เจ้าของบ่มีสติ เจ้าของบ่ทันความคิดเอง แล้วก็ไปโทษแต่ผู้อื่น กิเลสก็อยู่ในใจเจ้าของนั่นล่ะ มันอยู่ไสล่ะกิเลส มันอยู่นำผู้อื่นบ่ อยู่ในใจเฮานี่ล่ะ กิเลสนั่นน่ะ บ่ได้มันอยู่นำผู้อื่น แต่ว่าเฮาน่ะมันบ่มีสติ มันก็ไปโทษแต่ผู้อื่นพุ้น ย้อนบักนั่น ย้อนอีนี่แหละ เฮ็ดให้กูน้อยใจ เฮ็ดให้กูเครียด กูโกรธ กูหงุดหงิดอยู่บ่เซา ย้อนสูนี่ล่ะ บ่ ทั้งที่ความกิเลสมันอยู่ในใจเฮานี่ ราคะ โทสะ โมหะ อยู่นี่ก็อยู่ในใจนี่ โลภ โกรธ หลงก็อยู่นี่เด้ แต่เฮาบ่เห็น กิเลสมันปิดไว้เบิด มันปิดโตปิดตนนะ ปิดโตตนเฮานี่บ่ให้เห็นมันเลยล่ะ ว่าซั่นเถาะ เฮาก็เป็นขี้ข้ารับใช้เขา เขาใช้อย่างใดก็ต้องเฮ็ดตามที่เขาใช้นะ ให้เขาใช้ให้ไปโทษแต่ผู้อื่นก็ไปโทษแต่ผู้อื่นอยู่หั่นล่ะ เลยบ่ได้เบิ่งเจ้าของ บ่เห็นเจ้าของ คนบ่เบิ่งเจ้าของมันบ่เห็นเจ้าของดอก คันมันไปเบิ่งแต่ผู้อื่นมันก็เห็นแต่ผู้อื่นนั่นล่ะ เห็นก็เห็นความบ่ดีเขานั่นล่ะ บ่แม่นจะไปเห็นความดีเขาดอก เห็นแต่แนวบ่ดีเขา เอาแต่แนวบ่ดีเขาแล้วมาเว้า อันนั้นบ่ดีจั่งซั้นจั่งซี้ไป ยังลืมย้อนมาเบิ่งเจ้าของเนี่ย มันเนาะ เจ้าของมันบ่เบิ่งจักเทื่อ มันก็เลยบ่เห็นเจ้าของเนี่ย มันก็เลยทุกข์อยู่ตลอดเวลา เป็นขี้ข้ารับใช้กิเลสอยู่บ่เซา ทุกข์อยู่บ่มีจบมีสิ้นน่ะ เนี่ยออกไปเฮ็ดงานให้แต่กิเลสแล้ว จิบค่าตอบแทนก็มีแต่ทุกข์น่ะ จะไปเอาสุขมาแต่ไส แฮ่งเครียดหลายก็แฮ่งทุกข์หลาย กิเลสโทสะเผาอยู่ในใจเจ้าของ ฮ้อนวื้อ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 ไหม้อยู่หั่น ก็ยังพอใจเครียด พอใจโกรธอยู่ หลับหูหลับตาโกรธ เฮ็ดงานเป็นขี้ข้ารับใช้เขาอยู่หั่น แล้วก็มาจ่มแต่ทุกข์ บ่ทุกข์จั่งใด ออกไปเป็นขี้ข้ารับใช้เขาไป เขาใช้ไปหยังก็ไปเบิด มันก็โง่ มันโง่ตั๋ว มันค่อยไปเป็นจั่งซั้น คันมันฉลาดมันไปเป็นขี้ข้าเขาบ่ บ่มีสติก็เป็นขี้ข้าเขาโลดแหล้ว แล้วแต่เขาใช้ว่าซั่นดอกไป ฟ้าวแล่นดิ้นไงง่องบ่พุ้นแล้ว เขาใช้ให้เครียดก็ต้องแล่นกินไปเลย ฟ้าวเครียดมันเถาะ เดี๋ยวกิเลสกิน โมโหอีก คันมันบ่ฟ้าวเครียดให้มันนะ เป็นขี้ข้าเขา มันเป็นซั่นแล้ว พ่อใหญ่แม่นบ่ เป็นทาสรับใช้เขา มันก็เป็นซั่นแล้ว เขาสับเขาเขก เขาบ่ไปเขาก็ตีก็ฆ่าเอาซั่นติ เป็นขี้ข้าเขานั่น นี่มันก็บ่ได้นั่น พอใจเป็นขี้ข้าเขาอีกต่างหากนี่ติ ยังบ่ฮู้ตัวเจ้าของว่าเป็นขี้ข้าเขาอีก ยังภูมิใจว่ากูฉลาดอยู่คือเก่า ไผว่าโง่ก็ค่อยแต่สิเครียด ทั้งที่เจ้าของก็เป็นขี้ข้ากิเลสอยู่ คันมันฉลาดมันก็ต้องเหนือกิเลสตั๋วคนเนาะ จะไปยอมตัวให้เป็นขี้ข้ารับใช้กิเลสให้มันทุกข์ เจ้าของทุกข์อีหยัง คันมันฉลาดนะ ก็ย้อนมันสติมันบ่มีนี่แหล้ว เพิ่นบอกให้มีสติ เฮาแฮ่งบ่มีสติจักเทื่อ ออกไปเป็นแต่ขี้ข้ารับใช้กิเลสไปนำความคิดนั่นแหละ ไปเป็นขี้ข้ากิเลส มันคิดไปไสก็ไปนำมัน มันเครียดก็ไปเครียดนำมัน มันบ่พอใจก็ไปบ่พอใจนำมันอยู่หั่นแหละ มันไปเป็นอันเดียวกับเขาเบิด เพราะสติเจ้าของบ่มี แล่นนำก้นกิเลสเบิดมื้อ แล้วแต่กิเลสสิจูงดังไปว่าซั่นเถาะ นั่นน่ะ นั่นน่ะ คนบ่มีสติก็ส่ำงัวส่ำควายนั่นล่ะ เขาจูงดังไปไสก็ไป ไปเข้าโรงเชือด เขาก็ไป บัดเขาจูงดังไปเข้าโรงเชือดก็ไป เพราะเจ้าของบ่ฮู้เมื่อคิงเด้ มันบ่มีสติ มันบ่ฮู้เมื่อคิง นั่นแหละ คนบ่ฮู้โต ก็คือคนนอนหลับอยู่น่ะ มันบ่ฮู้เมือคิงเขาเหยียบดังอยู่ก็ยังบ่ฮู้ เขาย่างไปเหยียบดังก็ยังบ่ฮู้ อยู่มันนอนหลับน่ะ นี่คือกัน มันหลับมันบ่ตื่นน่ะ มันหลับ กิเลสหลับ มันบ่ตื่น มันบ่มีสติ มันก็บ่ตื่นแล้ว มันก็หลับอยู่หั่นน่ะ กิเลสจูงดังไปไสก็ไปเบิด เป็นขี้ข้ารับใช้กิเลสอยู่หั่น แล้วก็มาจ่มให้ว่าเจ้าของทุกข์จังซั่นทุกข์จังซี่ ยังบ่โทษเจ้าของดอก มัน โอ้ย กูมาโง่มาชั่วตายแท้ กูไปให้แต่กิเลสจูงดังไปเป็นขี้ข้ารับใช้มัน กูก็มีแต่ทุกข์ ก็บ่ได้ว่าจั่งซี้ซะแล้ว มีแต่ไปว่าผู้อื่นหั่นละ มันเฮ็ดให้กูทุกข์อยู่เดี๋ยวนี้ ย้อนมึงนั่นละ ย้อนอีนั่นบักนี่นั่นน่ะ มาเฮ็ดให้กูทุกข์อยู่ ย้อนสูนั่นละ แต่บ่เห็นความโง่ของเจ้าของอยู่ทางใน แล่นไปเป็นขี้ข้าเขาเอง เว้ามามันเป็นนาเหลือใจแท้เด้ ความโง่ของคนมันเป็นนาเหลือใจหลายเด้ เป็นขี้ข้ารับใช้กิเลส ไผเว้าบ่ถูกหู บ่เข้าหู ก็ขึ้นทันที มันก็เป็นซั่น เพราะสติมันบ่ทันเด้ มันก็เป็นอันเดียวกับความคิดความโกรธ ไปนำกันโลด เป็นอันเดียวกัน ความโกรธกับเฮาเลยเป็นอันเดียวกัน ความเครียดความโกรธก็เป็นอันเดียวกันกับเฮา เพราะเฮาแยกบ่ออก เพราะเฮาบ่มีสติ เนี่ย เพิ่นว่าสติเป็นยอดแห่งธรรม เห็นบ่ อยู่ป้ายวัดเขียนไว้เพ้อเว่ออยู่ นั่นน่ะ สติเป็นยอดแห่งธรรม อยู่หลังป้ายวัดทางหลัง ย่างออกไปก็จะเห็นดอก นั่นน่ะ เพิ่นให้มีสติ เพิ่นก็บอกแล้วว่า ธรรมมีอุปการะละมากสองอย่าง เพิ่นว่า หนึ่ง สติความระลึกได้ สอง สัมปชัญญะความรู้ตัว นี่เฮามีจักเทื่อว่าความระลึกได้มีบ่ ความรู้สึกตัวมีบ่ ก็บ่มี ก็ไปแต่นำความคิดน่ะ คันรู้สึกตัวสิไปนำความคิดเฮ็ดหยัง มันเครียดก็สิไปนำความเครียดให้เจ้าของทุกข์เฮ็ดหยัง คันมันมีสติ มีความรู้สึกตัว มันบ่ไปเด้ นี่มันบ่มีนั่นแหล้ว เขาจูงดังไปไสก็ไปนำเขาน่ะ ก็เฮ็ดให้เจ้าของทุกข์นั่น แม่นบ่ นั่นล่ะเพิ่นเอิ้นว่าธรรมมีอุปการะมากสองอย่าง สติความระลึกได้ สัมปชัญญะความรู้ตัว อันน่ะ เฮาสติเฮาก็บ่มี ความระลึกได้ สัมปชัญญะความรู้ตัวเฮาก็บ่มี มีแต่ให้กิเลสจูงดังไป บ่เอาธรรมะของพุทธเจ้ามาประพฤติปฏิบัติ ไปเชื่อแต่คำสอนของกิเลส กิเลสสั่งอิหยังก็เฮ็ดตามที่มันสั่งทุกอย่าง คันกิเลสบอกแวะแวะ แล้วแต่มันสิบอกว่าซั่นเถาะไป บัดคำสอนของพระพุทธเจ้าบ่เอามาประพฤติมาปฏิบัติ เอาแต่คำสอนของกิเลสมาประพฤติปฏิบัติ มันก็ทุกข์อยู่หั่นแหละ ก็มาจ่มทุกข์ เห็นหน้ากันก็จ่มทุกข์ ลูกใภ้กูเป็นจั่งซั่น ซั่น ลูกเขยกูเป็นจั่งซี้ หลานกูนั่นกูเป็นจั่งซั่นจั่งซี้ไปพุ้น ไปออกแต่จ่มแต่ทุกข์ให้กัน ก็บ่เห็นมีไผว่าสุขจักเทื่อ เห็นหน้ากัน โอ้ย กูจะมันมีความสุขหลายสูเอ้ย ก็บ่เห็นว่า ลูกเขยกูก็ โอ้ย ดี สะใภ้ก็ดี หลานเหลนลูกกูดีเบิด บ่เห็นมีไผว่าดอก จ่มแต่ทุกข์กัน เจ้าของเฮ็ดขึ้นมาเอง เมียก็หาเอง ผัวก็หาเอง ลูกก็เฮ็ดขึ้นมาเอง อันแห่งจ่มอยู่หั่น เจ้าของหามาเองทั้งนั้น มันแทนที่มันสิภูมิใจ มันบ่แม่นนะ มันไปเฮ็ดให้เจ้าของทุกข์อีกละ มีอิหยังก็ทุกข์ย้อนอันนั้น มีเมียก็ทุกข์ย้อนเมีย มีผัวมันก็ทุกข์ย้อนผัว มีลูกมีหลานก็ทุกข์ จ่มปากเปียกปากแฉะอยู่หั่นล่ะ ก็เจ้าของหาเอง บ่มีไผบังคับดอก ตอนเป็นหนุ่มเป็นสาวน่ะ ย่างนำก้นกันต้อยๆ เด้ ย้านเขาบ่มักอะ สมัยก่อนเป็นเด็กน้อยเนาะ เฮ็ดโพน เขาปลูกพริกนำโพน อยู่นาเป็นเด็กน้อย ผู้สาวก็ไปหดพริก ซุมผู้บ่าวก็ไปซอยเขาหดพริกพุ้นนะ เป็นซั่นเด้ มันเป็นซั่นไป โอ้ยเนาะ บัดได้กันมาแล้วไปด่ากันจั่งซั่น ย้อนมึงบ่ดีจั่งซั่นสิไปแล้ว บัดเอาแล้ว เจ้าของหาเอง ลูกก็บ่ดีจั่งซั่นสิ เจ้าของเฮ็ดขึ้นมาเองนะ หาเองหั่นล่ะ บ่มีไผบังคับดอก มันเป็นซั่นแล้วก็หาเอง มีเอง ก็มาทุกข์ย้อนที่เจ้าของหา เจ้าของมีเองนั่นล่ะ มาจ่มทุกข์บัดนี้ มันเฮ็ดให้ทุกข์ มีหยังมันก็ทุกข์อันนั้นล่ะ คันเฮาบ่มีสติปัญญา มีหยังก็ทุกข์เบิด เนี่ยมันมีย้อนกิเลสพามีเนี่ย คันมันย้อนธรรมพามีเนี่ย มันก็บ่ทุกข์แล้วเนาะ มันคิดมาก็ฮู้ทัน ก็บ่ไปนำความคิด มันเครียดมาก็ฮู้ทันความเครียด บ่ไปเครียดกับมันนี่ มันก็ทุกข์คนละอย่าง มันก็บ่ทุกข์ มันทุกข์น้อยลง คันเป็นสิ ยืนดูนำสติเฮานี่ เพิ่นก็บอกแล้ว สติเป็นยอดแห่งธรรมนี่ มีสติมันก็ทันโลดแล้วความคิด กิเลสมาจูงดังบ่ได้แล้ว มันสิมาตั๋วมาต้มแนวใดก็บ่ไปนำ มันเชื่อ บ่เชื่อมันล่ะความคิดนี่ นี่มันเฮาเชื่อความคิดเบิดมื้อ คิดขึ้นมาก็เชื่อทันทีเลย เชื่อบ่ แม่นครับ ว่ามันบ่เชื่อความคิด มันบอกว่าบ่มักขี้หน้าบักนั่นก็บ่มักขี้หน้าบักนั่นนะ มันคิดมาหยังเสี่ยวมันเบิด มันตั๋วได้เบิดมื้อ มันน่ะ มันจูงดังไปเป็นขี้ข้ามันได้เบิดมื้อ มันเป็นหยังค่อยเฮ็ดจั่งซั้นได้ เพราะเฮาบ่มีสติ เฮาบ่รู้สึกโตนี่แหละ สติบ่มี ความรู้สึกโตเฮาบ่มีนะ มันจูงดังได้เบิดมื้อ มันก็ทุกข์อยู่เบิดมื้อแหละ เพราะสติบ่อยู่นำโตเจ้าของนี่ สติความระลึกได้ก็บ่มี สัมปชัญญะความรู้ตัวก็บ่มี มันมีแต่ออกนอกไปกับการจูงดังของกิเลส แทนที่จิฝ่าจิฝืนจิขัดขืนเขาก็บ่มีหั่นนี่ เขาจูงดังไปก็สิขัดขืน กูบ่ไปจั่งซี้ก็บ่มี บ่เคยปฏิเสธเลย ออกไปนำเขาอย่างเดียว ออกแต่ทางนอก บ่อยู่บ้านนะ เจ้าของบ้านบ่ยอมอยู่บ้าน ไปเที่ยวแต่นอกบ้าน ไปเบิ่งแต่บ้านผู้นั้นบ่ดี ผู้นี้บ่ดี แต่บ้านเจ้าของบ่เคยกวาดจักเทื่อ บ้านสูมาคือสกปรกแท้ เพราะว่าสูเขาบ่กวาดบ้านเนาะ เจ้าของบ่เคยอยู่บ้าน บ่เคยกวาดบ้านจักเทื่อ นั่นแหละ ไปผู้นั้นก็บ่ดี ผู้นี้ก็บ่ดี ก็เป็นแบบเดียวกันนี่ล่ะ แต่เจ้าของจะว่าดีส่ำใด มันบ่เบิ่งเจ้าของเนี่ย เพิ่นว่าคนบ่เบิ่งเจ้าของมันเป็นแบบนี้ คันเบิ่งอยู่เบิดมื้อมันก็ทันกิเลสเท่านั้นแหล้ว กิเลสก็มันสิมาใช้ได้งานได้บ่ มันก็จูงดังบ่ได้เท่านั้นแหล้ว มีสติทันเบิด มึงคิดหยังมากูบ่เชื่อมึง เอา คิดหยังมากูบ่ไปนำมึง กูเอามารู้สึกโตนี่ คิดอีกกูก็เอามารู้สึกโตอีก กูบ่ไป เนี่ย ยุ่งเสียบ เนี่ยเขาเอิ้นการต่อสู้กัน อันนี้เฮาบ่ต่อสู้จักเทื่อแล้ว แต่เขาจูงดังมันเข้าไป มันก็ทุกข์อยู่เบิดมื้อแล้ว จูงดังไปไสก็ไปนำเขา จูงให้เครียดก็ไปเครียด แล้วแต่เขาสั่งก็เป็นขี้ข้าเขา ก็คิดเบิ่งติล่ะ มันเป็นน่าเหลือใจเสียแต่เว้ามา มันคือโง่คือซั่วตายแท้ คนเฮานะ มาสิเป็นขี้ข้ารับใช้เขาไปฮอดไส เขาใช้ไปไสก็ไปเบิด วันนี้มันก็บ่ต่อสู้บ่ขัดขืนเขาแหน่ มันเครียดก็จะไปเครียดให้มันเหียง ไปสนองอิหยังมันแท้นะ กิเลสน่ะจะไปรับใช้มันหยังกระดอกกระเดี้ยแท้ รับใช้ให้เจ้าของทุกข์นะ ก็หาทางออกจากเขา หาทางต่อสู้ขัดขืนเขาเนี่ย เปียงจะไปคอยแต่รับคำสั่งเขาแท้ เขาสั่งเฮ็ดหยังก็ต้องเฮ็ดตามเขาสั่ง อันนั้นมันบ่เป็นอิสระ มันเป็นจั่งซั้นล่ะ คือนักโทษอยู่ในคุกในตารางนั่นน่ะ มันสิเป็นอิสระจั่งใดเนี่ย คันโทษหนักเนี่ยเขาก็เอาปลอกแขนปลอกขามาใส่เสร็จแล้ว ย่างไปใส่ส่วงซังส่วงซังนั่นแหล้ว ถือปืนจ่อ ถือไม้กระบองคุ้มพร้อมพู้นแหล้ว นี่คือกันเนี่ย เป็นนักโทษกิเลสอยู่เนี่ย มันสิเป็นอิสระมาแต่ไสล่ะ เขาควบคุมอยู่ตลอดเวลาน่ะ เห็นบ่ คันอยากเป็นอิสระก็มีสตินั่นแหล้ว มีสติหลายๆ ไป ต่อไปก็สิเป็นอิสระจากกิเลส ออกจากคุกแล้วก็สบายเท่านั้นตัววันนี้ บ่มีไผมาควบมาคุม บ่มีไผมาบังคับมาข่มเหงอีก มันเป็นจั่งซั้น คันมีสติมันสิเป็นอิสระจากกิเลสแบบนั้น ต่อไปนะ คันเฮาบ่อันนั้น เฮาสิเอาแต่นั่งบริกรรมอยู่ซื่อๆ มันก็ส่ำนั่นแหละ มันสิไปทันความคิดอิหยัง บริกรรมมา 30 40 ปี มันก็ยังบ่ทันความคิดอยู่ อันนี้มันทันเนี่ย มันมีสติอยู่ มันฮู้ทัน เป็นคิดไปไสก็อยู่ฮู้ทันต่อไป มันทันเบิด มันสะสมกำลังสติไปแล้ว มันสิเป็นสมาธิ จิตมันสิตั้งมั่นขึ้นมา มันก็สิทันความคิดเบิด ทันความคิดก็เห็นมันคิดนั่นแหละ เขาเรียกว่าจิตเห็นจิต ทันความคิดเห็นมันคิด เห็นมันคิด เห็นมันเครียด เห็นมันหงุดหงิด เห็นมันบ่พอใจนะ มันสิเห็นจั่งซั้น คันเฮาสติทันแล้วนะ จิตตั้งมั่นเป็นสมาธิขึ้นมานะ มันเห็นการเกิดดับเลย คิดขึ้นมาฮู้ทันมันดับ เครียดขึ้นมาฮู้ทันมันดับนี่ ก็เพิ่นว่าเห็นการเกิดดับ เห็นไตรลักษณ์ เห็นไตรลักษณ์ความเกิดดับขึ้นมา แต่ก่อนเฮาสิบ่เห็นนะ เพราะเฮาเข้าไปเป็นนำมันเบิด เฮาบ่มีสตินะ บัดนี้เฮาเห็นมันคิดเลยบัดนี้ มันคิดมาก็เห็น บ่ไปคิดนำมัน คันมันเป็นจั่งซี้แล้วฮู้ซื่อๆ นี่ ฮู้ซื่อๆ อย่างเดียว มันคิดมาก็ฮู้ซื่อๆ มันเครียดก็ฮู้ซื่อๆ มันบ่พอใจก็ฮู้ซื่อๆ นี่ คันมันทันความคิดนี่ เขาเอิ้นว่าแยกกายแยกจิตให้เฮาเห็นน่ะ มันสิเห็นว่าความคิดนี่อันหนึ่ง ผู้ที่ไปฮู้ความคิดนี่ก็อันหนึ่ง อันนี้เฮามันบ่แยกบ่ออก เฮามันเป็นอันเดียวเลย เป็นปันเลข 11 มันเข้าไป ตอนนี้ ความคิดกับเฮาเนี่ยปันเลข 11 ความเครียดกับเฮาก็เป็นเลข 11 ไปนำกันลองซอง มันบ่มีสติมันเลยบ่ทัน คันมันมีสติจั่งว่านี่ สมาธิ จิตตั้งมั่นขึ้นมาแล้วมันทันความคิด เห็นมันคิดแล้ว ทีนี้มันก็แยกกายแยกจิตให้เฮาเห็นแล้ว แยกกายแยกจิต แยกรูปแยกนาม มันก็เห็น มันคิดก็เห็นมันคิด บัดนี้บ่ไปคิดนำมัน มันเครียดก็เห็นมันเครียด บ่ไปเครียดนำมัน มันสิมีผู้รู้กับสิ่งที่ถูกรู้ เพิ่นว่า มีผู้รู้กับสิ่งที่ถูกรู้นะ ผู้รู้ก็คือนะ สติมันสิเห็น มันเห็นมันคิด เห็นมันคิด สัตว์มันสิเห็น มันมีสองคน ผู้หนึ่งเห็นมันคิด หมอนี่สิเห็นมันคิดเนี่ย บักหนึ่งคิด บักนี่เห็นมันคิดเนี่ย มันสิเป็น มันสิอยู่นำกันนั่น มันสิคอยเบิ่งเห็นตลอด ย่างก็ฮู้ว่ามันย่าง เห็นมันย่าง เห็นกายเฮานี่ย่างไปเด้ คันมันแยกให้เห็นแล้ว เฮาสิเห็นกายย่าง เห็นกายล้างถ้วยล้างจาน ก็เห็นกายมันเฮ็ดอยู่จั่งซี้ มันสิมีคนเห็นอยู่คนหนึ่ง มีคนถูกเห็นอยู่คนหนึ่งเนี่ย มีผู้รู้กับสิ่งที่ถูกรู้นะ มีผู้ดูกับสิ่งที่ถูกดูนะ มันจะแยกเป็นสองอันให้เห็นจั่งซี้ บัดนี้มันแยกกันแล้ว เฮาสิฮู้ว่ากายกับจิตเป็นคนละอันแล้วบัดนี้ มันบ่แม่นอันเดียวกันแล้ว เครียด ความเครียดกับผู้เฮานี่ก็เป็นคนละอันแล้วนะ มันสิเห็นว่า เห็นมันเครียดเนี่ย มันเครียดขึ้นมา โอ้ มันเครียดแล้ว ฮู้ทันแล้ว มันสิเป็นจั่งซี้ มันสติแก่กล้าขึ้นมา มันทันความคิด เห็นความคิดจั่งซี้ มันแยกกันออกให้เฮาเห็น ทุกข์เฮาเบาลงแล้วบัดนี้ ทุกข์น้อยลง เพราะว่าเฮาทันความคิดเด้ บัดนี้มันคิดมา เฮาสิบ่ไปนำความคิด เฮาเฮ็ดทันแล้ว เห็นมันคิดแล้ว เห็นมันบ่พอใจแล้ว เห็นมันหงุดหงิดแล้ว เนี่ย มันสิเห็นจั่งซี้ บัดนี้มันก็ เฮาสิบ่ไปนำมันบัดเถาะ ใหม่ๆ มันก็อาจสิเผลอไปแหน่ บัดนี้เฮาสติแก่กล้าไปเรื่อย ก็การไปสิน้อยลง มันสิสั้นลง มันเครียดก็สิสั้นลง ความโกรธความเครียดสิสั้นลง มันสิบ่ยืดยาวไปปรุงไปแต่งเบิดมื้อคือแต่เก่า แต่เก่าบ่ทันมีสตินี่เบิดมื้อมันเถาะ คันได้เครียดแล้วนี่ คันไผว่าให้เฮ็ดบ่ถูกใจ เฮ็ดให้เครียดแล้วนี่ก็เครียดแล้วมันเถาะ ไปเฮ็ดหยังอยู่ คิดพ้อยามใดก็เครียดยามนั้น นอนอยู่ก็คือกัน คันนอนอยู่ก็คิดคำเขาด่าให้เครียดขึ้นมานะ มันสิเป็นซั่น อันนี้เครียดฮู้ทัน บ่ไปปรุงแต่งนำมัน มันก็ดับ เครียดขึ้นมาฮู้ทัน บ่ไปปรุงแต่งนำมัน มันก็ดับอีกจั่งซี้ล่ะ มันเถาะ คันเฮาทันจั่งซี้แล้ว เฮาฮู้ซื่อๆ อย่างเดียว คือบ่เข้าไปเครียดนำมัน มันเครียดก็ฮู้ซื่อๆ มันบ่พอใจเฮาก็ฮู้ซื่อๆ มาใส่หัว นั่นล่ะ เฮาก็เฮ็ดของเฮาอยู่จั่งซี้ล่ะ นั่นล่ะ เฮาต้องให้มันทันอยู่จั่งซี้ตลอด พยายามฮู้ ให้ฮู้สึกตัวอยู่ตลอดแบบนี้ คันเฮ็ดนี่ได้ทุกคน คันเฮ็ดนะ นี่วิธีนี้นี่ มันได้ภาวนาเบิดมื้อ โดยบ่ต้องนั่งหลับตา เจ้าเฮ็ดงานหยังอยู่ เจ้าก็ได้ภาวนา เพราะเจ้ามีสติอยู่นำเจ้าของนี่ สติความระลึกได้ สัมปชัญญะความรู้ตัว มันอยู่นำเจ้าของเบิดมื้อ มันเผลอไปก็เอามาฮู้โตนี่ อันดับแรกให้มันฮู้โตซะก่อน ฮู้สึกโต ฮู้เมื่อคิง ฮู้สึกโตซะก่อน อันดับแรก เฮ็ดตั้งแต่ตื่นนอนจนนอนหลับมับพู้นละ เฮ็ด ตื่นนอนขึ้นมาก็เฮ็ดทันที มันสติอยู่นำเจ้าของ ทันฮู้สึกโตทันที เฮ็ดหยังก็มีสติอยู่นำเจ้าของ ฮู้โต ฮู้สึกโตอยู่ตลอดนั่นล่ะ สิไปเข้าห้องน้ำ สิไปเฮ็ดหยังก็อย่าแล้ว เฮ็ดฮู้สึกโตซั่น จนตั้งแต่ตื่นนอนจนหลับ จนนอนหลับนี่เฮ็ดเป็น ให้ต่อเนื่องจั่งซั้น มันเถาะ เฮ็ดให้ต่อเนื่อง นั่นล่ะ มันก็บ่ทนได้ดอกกิเลสบัดนี้ มันสิเนี่ยตัดสั้นเข้ามา ตัดสั้นเข้ามาเรื่อย การเกิดตายก็ตัดสั้นเข้ามาเรื่อยๆ คือกัน ทุกข์ก็น้อยลงไปเรื่อยๆ คือกัน มันเถาะ ความเป็นโตเป็นตนนี่ก็สั้นเข้า สั้นเข้าเนี่ย มันจางออก มันบ่หลายคือเก่าแล้ว ความมานะทิฏฐิหยังก็มันก็ลดลง โตตนมันน้อยลง เพราะเฮาบ่ได้ออกไปคิดปรุงแต่งนำมันเด้ นั่นน่ะ มันอยู่นำสติเฮาอันเดียวนี่ ธรรมทั้งหลายของพุทธเจ้าอยู่ที่สติอันเดียว ที่เพิ่นเปรียบเทียบไว้ว่ารอยเท้าช้างมันใหญ่กว่าหมู่เขานี่ รอยเท้าสัตว์อีหยังก็ซ่างน่ะ มันสิอยู่ในรอยเท้าช้างนี่เบิด เนี่ย คำสอนพุทธเจ้าทั้งหมดทั้งมวลก็มารวมอยู่สติอันเดียวคือกันนี่ เนี่ย เฮาบ่มีสติบัดนี้ ตอนเฮาบ่ฮู้เมื่อคิง เฮาบ่ฮู้สึกโต บ่มีสติน่ะ มันเลยเป็นทุกข์ไปกับความคิด มันทุกข์ย้อนเฮาคิดไปนำมันนี่ล่ะ มันบ่แม่นหยัง คันเฮาเซาคิดได้มันก็บ่ทุกข์ มันคิดมาฮู้ทันบ่ไปนำมันน่ะ มันก็ดับ คิดขึ้นมาอีก ฮู้ทันอีกก็ดับอีก เท่านั้นล่ะ ต่อไปมันสิเกิดดับ เกิดดับ เกิดดับ คันเฮาฝึกสติไปเรื่อยๆ ทันไวไปเรื่อย มันก็สิเป็นอัตโนมัติพุ้น มันเป็นมหาสตินั่นล่ะ มหาสติปัฏฐานสี่นั่น เพิ่นจึงเป็นมหาสติ เบิดมื้อเบิดเว็นมันเฮ็ดงานเองอยู่ เว้นไว้แต่หลับเท่านั้นล่ะบัดนี้ บัดนี้มันออกไปคิดบ่ได้ มันบ่ได้กินอาหาร มันก็ตายเท่านั้นล่ะ กิเลสก็ตายเบิด บ่มีไผไปนำความคิดแล้วบัด คิดเบิดมื้อก็บ่มีเจ้าของในความคิด บ่มีเจ้าของ บ่มีเฮาอยู่ในความคิดแล้วบัด เบิดทุกข์ บ่ทุกข์บัด เพราะบ่ได้ไปนำความคิดแล้ว เป็นอิสระจากกันนะกับความคิดนี่ ความคิดก็คิดเบิดมื้อ แต่บ่มีไผไปเป็นเจ้าของมัน เลยบ่มีไผไปทุกข์กับความคิด หมอนี่ก็เสยอย่างเดียว เนี่ย เสย อันนั้นก็คิดเบิดมื้อ แต่หมอนี่เสย บ่มีไผเป็นเจ้าของ มันขาดจากกัน เป็นอิสระจากกันจั่งซั้น อิสระจากความคิด เฮ็ดเบิดมื้อ ปรุงแต่งเบิดมื้อ ก็บ่มีเจ้าของบัดนี้ อันเฮ็ดจั่งซี้ไป มันสิเป็นจั่งซั้น มันก็พ้นจากทุกข์แล้ว หยุดไปนำความคิดได้มื้อใดก็พ้นทุกข์มื้อนั้น หยุดได้บ่ ไปนำความคิดน่ะ หยุดไปนำความคิด มันคิด เห็นแต่มันคิด บ่ แต่บ่มีไผไปคิดนำมันเด้ มันคิดเบิดมื้อเลย ความคิดก็คิดเบิดมื้อคือเก่า มันแฮ่งบ่มีเจ้าของความคิด ฮะ คือคนถามคือว่า ตัวกิเลสมันเกิดจั่งใดเนี่ย ผมไม่ได้ตอบได้เลยนะครับ อ้าว จะตอบว่าจั่งใดก็ลองด่ามันเบิ่ง เดี๋ยวมันเครียดขึ้นมา นั่นล่ะคือตัวกิเลส มันเครียดขึ้นมา หน้าแดงขึ้นมา นั่นล่ะคือกิเลส มันฮู้จักยังว่าซั่น ผมไม่ได้ตอบ มันบ่ให้กู ต่อยปากมันจั่งไปเครียด เพราะมันว่าซั่น ต่อยปากปั๊บ มันสิเครียดบ่ นั่นล่ะกิเลสน่ะ เครียดแล้วน่ะ มันกิเลสนั่น ตอบเข้าไปสิครับ มันสิเป็นตัวดำๆ อันนี้ตัว เออ ก็เดี๋ยวเสียงดัง เดี๋ยวสิใส่บาตรนี่ก็เลยตามเขาปั๊บไปเลย ตามเขาเลย นั่นแหละ นั่นแหละ แต่ว่าคนมันบ่มีสติ มันบ่ฮู้ดอก มันเป็นขี้ข้าเขา มันบ่ฮู้ดอก คันมีสติแล้วมันสิทันความคิดเบิดนั่นล่ะ ทันกิเลสเบิดนั่นล่ะ นั่นแหละ มันบ่อยากให้เฮาเฮ็ดดอก ความดีน่ะ มันบ่อยากให้เฮ็ดอยู่แล้ว กิเลสน่ะ มันก็สิบอกให้เฮาไปเฮ็ดแนวที่บ่ดี แนวที่มันต้องการนั่นล่ะ คันเฮาบ่ต่อสู้ขัดขืนมัน เฮาก็เป็นขี้ข้ามันอยู่หั่นแหละ มันก็จบบ่เป็นแล้ว เป็นขี้ข้าเขาอยู่หั่นแหละ จั่งซั้นแหละ คันมันเฮาต่อสู้ มันก็สิได้ชนะมันจักมื้อหนึ่งน่ะ มันสิชนะมัน มันเถาะ คันเฮาบ่ต่อสู้ก็ไปเป็นขี้ข้าเขาบ่แล้วจักเทื่อแหล้ว คันเฮาต่อสู้มัน เฮาสิเหนือมันไปเรื่อยเนี่ย สติดีเท่าใดก็เหนือกิเลสไปเท่านั้นน่ะ ทุกข์เฮาสิน้อยลงไปเท่านั้น มันเถาะ อยู่ที่เฮ็ดจั่งใดให้มันรู้สึกตัวต่อเนื่อง ให้มันรู้สึกตัวต่อเนื่อง มันเผลอไปก็เอามาฮู้ตัวเนี่ย มันรู้สึกตัว เผลอเบิดมื้อเอามารู้สึกตัวเบิดมื้อแหละ เฮ็ดให้ต่อเนื่อง บ่แม่นเผลอไปแล้วก็เพลินไปนำความคิดความปรุงความแต่ง เขาจูงดังไปไสก็เพลินไปนำการจูงดังของกิเลส มันก็บ่แม่นน่ะ เขาจูงดังไป เขาไปฮอดหม่องฆ่าก็ยังบ่ฮู้เมื่อคิงอยู่ บ่ไป เอากลับมาฮู้ตัว มันไปน่ะ เอามาฮู้ตัว อย่าไปนำมัน กลับเข้าบ้าน เจ้าของบ้านต้องอยู่บ้าน กลับเข้าบ้าน อย่าออกนอกบ้าน อยู่แต่ในบ้านเนี่ย ทุกข์มันทั้งค่อยสิน้อยลง มันเถาะ เฮ็ดให้มันได้จั่งซี้ เฮ็ดให้มันต่อเนื่อง มันบ่เหลือวิสัยแล้ว คันเฮ็ดจั่งซี้ มันเกิดแหงบ่ได้แน่นอน ได้ขี่คอกิเลสแน่นอน คันเฮ็ดจั่งซี้นะ คันสิเอาแต่หลับตาบริกรรมอยู่หั่น จักปีจักชาติก็เฮ็ดอยู่หั่น ก็เจ้าก็ตายถิ่มซื่อๆ นั่นล่ะ มันสิทันบ่ล่ะ ความคิดมันก็บ่ทัน ก็ไปเฮ็ดงานให้มันคือเก่าน่ะ มันบ่แม่นสิมีสติ มีปัญญาหยังให้บริกรรมได้แต่ความสงบซื่อๆ นั่นล่ะ แต่เฮ็ดจั่งซี้มันได้ทั้งสติ สมาธิ ปัญญาไปนำกันเลย มีสติแล้วสมาธิจิตตั้งมั่น มันก็เห็นความคิดทัน เห็นมันคิดแล้วนี่ เห็นการเกิดดับมันก็เป็นปัญญาแล้ว เห็นไตรลักษณ์แล้ว มันเกิดดับ มันคิดขึ้นมาบ่ไปนำมัน มันก็ดับ นั่นน่ะ มันเห็นการเกิดดับนี่ แล้วสติสมาธิปัญญาก็ไปนำกัน กลมกลืนเป็นอันเดียวกันบัดนี้ มันต้องเฮ็ดจั่งซี้ ภาวนา มันของง่ายๆ เนี่ย มันเฮ็ดได้เบิดมื้อ มันสิคอยแต่นั่งหลับตา บ่หลับตาก็บ่ภาวนา ให้แต่กิเลสจูงดังไป เผลอยามใดก็คือกิเลสจูงดังไปแล้ว เผลอแล้ว เดี๋ยวนี้กิเลสจูงดังไปเดี๋ยวนี้ล่ะ บ่มีสติ ไปอดีตไปอนาคตนั่น อย่าไปไส ไปตามทางกิเลสนั่นน่ะ มันมีสติแล้วมันก็จูงดังบ่ได้แล้ว คิดมากกูฮู้ทันน่ะ นั่นเขาเรียกว่ากิเลสจูงดังบ่ได้ ก็เป็นอิสระจากกิเลสไปเรื่อยไปเรื่อยนั่นน่ะ สะสมกำลังสติไปเรื่อยไปเรื่อย เป็นสมาธิ จิตตั้งมั่นทันความคิด เห็นมันคิดบ่ไปคิดกับมัน เห็นมันเครียดบ่ไปเครียดกับมัน ทนตัวบัดนี้ การเป็นขี้ข้ากิเลสก็น้อยลงแล้ว จนมันเป็นอัตโนมัตินั่นน่ะ ฮู้ทันดับพับ ฮู้ทันดับพับ มันเฮ็ดเองโดยธรรมชาติก็คือ จนเป็นมหาสตินะ มหาสติปัฏฐานสี่บัดนี้ 7 วัน 7 เดือน 7 ปี เฮ็ดจั่งซี้เนี่ย บ่เกินนี้ดอก มันเถาะ คันไผเฮ็ดต่อเนื่อง ผู้ใดดุหมั่นย่าง ย่างบ่เซา มันสิฮอดไว มีสติต่อเนื่องนี่คือย่างบ่เซา นั่นน่ะ ย่างบ่เซา มันสิฮอดจุดหมายปลายทางไว คันเผลอแล้วก็ไปแต่นำความคิดอยู่เบิดมื้อ ให้กิเลสจูงดัง ซั่นบ่ฮอดง่ายดอก มันต้องฟ้าวเอามาฮู้โต เผลอไปเอามาฮู้สึกโต ต้องเนี่ย ย่างอยู่บ่เซา มันก็ฮอดเท่านั้นล่ะ มันอยู่ที่ความขยันหมั่นเพียรของเฮานี่ คันเฮาเห็นทุกข์เห็นโทษของการ เกิดมาเป็นขี้ข้ารับใช้กิเลส เฮาสิต้องหาทางออกจากมัน เฮาก็ขยันเองนั่นล่ะ มันทุกข์ขนาดใด เฮาเกิดมาชาตินี้ชาติเดียวก็พอแฮงแล้ว กูนอนขดในท้องแม่มา 8 เดือน 9 เดือน มันก็จะว่าสุขอยู่บ่ ออกมาเนี่ย นอนทับขี้ทับเยี่ยวอยู่หั่น ซั่วสิใหญ่น่ะ เป็นไข้เป็นหนาว พ่อแม่บ่ได้หลับได้นอน ยามคืนก็อดหลับอดนอนกัน ฮ้องไห้อยู่หั่น พอได้ อยากได้นั่น พอบ่ได้ก็ฮ้องไห้อีก ได้หยังบ่ถูกใจก็ฮ้องไห้อีก ทืบตีนตับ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 อยู่น่ะ แม่นบ่ เคียดให้พ่อให้แม่น่ะ มันทุกข์ขนาดไหน ยังอยากมาเกิดอีกซั่นอยู่ซั่นบ่ บ่เห็นโทษของการเกิดแน่บ่ สิไปว่าเป็นขี้ข้าเขาเฮ็ดหยัง มาเกิดมาก็มาเป็นขี้ข้าเขานั่นล่ะ ว่ามันสิเกิดมาเป็นอิสระหยัง ถ้าเป็นอิสระแล้วก็บ่มาเกิดแล้ว เหนือกิเลสแล้วก็บ่มาเกิดอีกแล้ว อันนี้เกิดมากิเลสก็ขี่คอตองมองมาอีกแล้วคือเก่า กิเลสพามาเกิดก็ขี่คอตองมองมาอีก ถือมีดไว้อันหนึ่งอีกต่างหาก ค่อยฟันหัวนี่ บอกให้เคียดก็ต้องฟ้าวเคียดให้มัน บอกให้น้อยใจก็ต้องฟ้าวน้อยใจให้มันน่ะ มันเห็นบ่ มันจะเป็นมาเป็นขี้ข้าเขาเฮ็ดหยังอีก เอาให้มันแล้วในชาตินี้ มันบ่เห็นทุกข์เห็นโทษมันบ่ การเกิดตายน่ะ จะเป็น คิดเบิ่งเวลาเคียดนะเพียง เขาเฮ็ดหยังให้บ่ถูกใจบ่พอใจจังซี่ มันก็ขัดเคืองอยู่ในใจ มันทุกข์ขนาดใด ฮึดฮัด ฮึดฮัด ฮึดฮัดอยู่ เผาไฟกิเลสเผาอยู่ตลอดนะ ไหม้อยู่ตลอด เฮาบ่ฮู้ว่าไฟราคะโทสะโมหะ มันทุกข์ มันเห็นบ่เห็นทุกข์เห็นโทษมันบ่ การเกิดตายมันของม่วนบ่ เดี๋ยวผัวเมียกันกับเมียเว้าบ่ถูกหูเนี่ยก็ขิวปุ๊บอีก ควันออกหูอีก เมียก็คือกัน ผัวเว้ามันก็อีกแล้วนะ อันนั้นเจ้าของหามาเองนั่นละ แฮ่งบ่ถูกใจบัดนี้ บ่อยากได้บัดนี้ ตอนที่แรกอยากได้เอาแท้ๆ อยากได้ นั่งย่างนำก้นเขาต่อยๆ ต่อยๆ ยังเขาอยากได้หยังก็หาให้ พอได้มาแล้วเพิ่นบ่อยากได้อีก ถางหน้าอีก เพราะว่า กูสิกูบ่เอามึงดอก เพราะว่า ลูกก็คือกัน เฮ็ดลูกขึ้นมาแล้วก็คือกัน โอ้ย จังซี่กูบ่เฮ็ดให้มึงเกิดมาซะก็แล้วไปเนาะ เพราะว่าเจ้าของหามาเอง เฮ็ดมาเองนะ มาจมทุกข์เองบัดนี้ ก็ย้อนอิหยัง ก็ย้อนเป็นขี้ข้ากิเลสนั่นน่ะ กิเลสมันใส่ให้เฮ็ดหยังก็เฮ็ดเบิดน่ะ บ่เคยต่อสู้ขัดขืน มันก็เป็นขี้ข้าเขา แล้วก็มาเฮ็ดงานให้เขาแล้วก็เป็นทุกข์ ค่าตอบแทนของกิเลสคือเป็นทุกข์ น่ะ จะเอาสุขมาแต่ไส ค่าตอบแทนกิเลส แฮ่งเฮ็ดงานให้มันหลาย แฮ่งทุกข์หลาย แฮ่งเครียดหลาย ก็แฮ่งทุกข์หลาย มันจะเอาสุขมาแต่ไสให้เฮา กิเลส เฮาก็ยังยินดีพอใจไปเฮ็ดตามคำสั่งมันอยู่นั่น มันสิโง่ไปฮอดไสซั่นน่ะ คิดเบิ่งเจ้าของฉลาดบ่ ฉลาดบ่ล่ะพ่อใหญ่ มันฉลาดคือยังให้เขาจูงดังไปเป็นขี้ข้าเขาคักแท้ คือสับคือเขกคักแท้ คือบ่หาทางออกจากเขาให้พ้นจากมันจักเทื่อ ให้มันเป็นอิสระ ให้มันออกจากคุกจักเทื่อมึงน่ะเปียง เนี่ยมันอยู่ในคุกก็ใส่ปลอกแขนปลอกขาอยู่หั่นน่ะ เห็นบ่ ย่างซวงซางซวงซางไป ถือกระบองไว้อันหนึ่ง ถือปืนพร้อมพุ่นเลยว่าค่อยตีหัวอย่ามาเฮ็ดบ่นั่นนะ นั่นแหละเป็นขี้ข้ากิเลสก็แบบเดียวกันนั่นล่ะ หาทางออกให้มันเป็นอิสระจากมัน อย่าไปเป็นขี้ข้ามัน มันเป็นทุกข์แท้ๆเด้ เกิดเป็นขี้ข้าเขาน่ะ มันเป็นทาสนะ มันบ่เป็นไท มันบ่เป็นอิสระ มันก็ทุกข์อยู่หั่นแหล้ว เป็นกิเลสนะ แล้วแต่เขาสิสั่งเนาะ เป็นขี้ข้าเขา ฝนตกสิก็บ่ได้เซาแล้ว เป็นขี้ข้าแล้ว เป็นทาสเขาเนี่ย เขาก็ใส่ไปเฮ็ดงานตากแดดตากฝนอยู่หั่น คันมันบ่ได้เป็นขี้ข้า เขาก็นอนขาไขว่ห้าง ผิวปากกวยๆแล้ว อันนี้บ่ได้แล้ว เขาถือกระบองตีหัวอยู่หั่น มีดสับหัวอยู่หั่น จิตอิสระมาจากไสล่ะ ยังยินดียังในการเป็นขี้ข้าเขาอยู่ซั่นบ่ บ่เห็นทุกข์เห็นโทษของการเกิดบ่ น่ะ มันนำทุกข์มาให้อยู่น่ะ กิเลสน่ะ มันเดี๋ยวมาเกิดอีกก็ขี่คอตองมองมาอีกก็กิเลส ยังยินดีอยากเกิดอีกอยู่ซั่นบ่ หาทางจั่งใดให้มันพ้นจากกิเลสให้ได้นะชาตินี้ ตั้งสัจจะอธิษฐานไว้เลย ให้ได้มรรคผลนิพพานในปัจจุบันชาตินี้โลด มันเถาะ อย่าไปเอาอนาคตกาลนู้นเถิน อยู่หั่นมันก็ พุทธเจ้ามาตรัสรู้อีกห้าพระองค์ก็ยังอนาคตกาลนู้นเถินอยู่หั่นก็ตายเท่านั้นแล้ว กิเลสบ่ลงจากคอจักเทื่อแล้ว ปัจจุบันชาตินี้เดียวโดยเร็วพลันเลย ให้ได้มรรคผลนิพพานในปัจจุบันชาตินี้โดยเร็วพลันเลย เอาจั่งซั่นซะก่อน ตั้งสัจจะอธิษฐานไว้เลย เนี่ย คันฝึกสติไปจั่งซี้เนี่ย มันบ่ผิดหวัง มันได้แน่นอนน่ะ ไผขยัน มีสติ มีความรู้สึกตัวอยู่ตลอดนี่ มันสิไปในชาติปัจจุบันนี่ล่ะ มันเถาะ เว้นแต่คนบ่ย่าง คนขี้คร้านย่าง มันก็ปล่อยให้มันจูงดังไปซะก่อนเถาะ ให้มันซี้คออยู่หั่นล่ะ ว่าสิบางทีมันก็ซ่อยกันบ่ได้ แล้วคันไผคิดจั่งซั้นก็ได้ ยังเสียดายการเป็นขี้ข้าเขาอยู่ก็ซ่อยบ่ได้ เนาะ คันเห็นทุกข์เห็นโทษว่า โอ้ มึงเฮ็ดให้กูทุกข์ปานนี้บ่ กูเครียดขึ้นมาก็เพื่อฮ้อนวืบๆ กิเลส ความโกรธความเครียดเผากูฮ้อนอยู่ปานนี้ กูเห็นทุกข์เห็นโทษมึงแล้ว มึงกับกูมึงต้องได้เห็นได้ดีกัน มันต้องตายกันไปข้างหนึ่งละ คันนี้จะอาฆาตให้เขานะแหม กิเลสนั่นน่ะ ไปคอยอาฆาตให้แต่คนบอกบ่เข้าหูบ่ถืกใจเฮาพุ้น ไปอาฆาตเขาอยู่ พยาบาทผูกเวรเขาอยู่พุ้น บัดกิเลสเฮ็ดเจ้าของ เจ้าของทุกข์ปานนั้น คือบ่ไปเห็นอาฆาตมันจักเทื่อนี่ บ่บาปซ้ำ อาฆาตให้กิเลสมันบ่บาปซ้ำเด้ ฆ่าแฮ่งตายเบิดแล้วนี่ แฮ่งบ่บาป แฮ่งได้บุญหลาย อยู่เป็นสุขอีกต่างหาก ฆ่ากิเลสความโกรธในใจได้แล้ว อยู่เป็นสุข เพิ่นก็บอกแล้ว เฮานี่เฮาเลี้ยงมันไว้ เลี้ยงอสรพิษไว้ คืองูเห่ากับชาวนานี่ เห็นบ่ น่ะ เลี้ยงอสรพิษไว้ เอานอนกอดไว้จั่งซี้เนี่ย เวลานอนก็ห่มผ้าผืนเดียวกันกอดไว้ ย้านแต่มันหนีจากเฮานั่นน่ะ อสรพิษมันสิกัดเฮาให้ทุกข์อยู่เนี่ย เดี๋ยวก็เฮ็ดให้เครียดอยู่หั่น เห็นบ่ จะไปเลี้ยงมันไว้เฮ็ดหยัง เฮ็ดให้เจ้าของทุกข์เฮ็ดหยังล่ะ ยังว่าเป็นของดีอยู่ซั่นบ่ นะ พามาเกิดมาตายบ่แล้วบ่เลิก ยังว่าเป็นของดีบ่ คือบ่หาทางออกจากมันล่ะ สิไปเป็นขี้ข้ารับใช้เขาไปฮอดไสล่ะ นะ ให้มันเป็นอิสระจากเขาซั่นตั่ว มันเป็นอิสระจากกิเลส ออกจากคุกเป็นอิสระ อันนั้นบ่แม่นนักโทษคือเก่า ออกจากคุกแล้วก็สบายซั่นตั่ว อยากไปไสก็ไปได้บัด บ่มีไผมาใส่ปอกแขนปอกขาเด้ เป็นอิสระนะ อยู่ทางไหนก็สบาย นั่งยืน จะนั่งก็สบาย จะนอนก็สบายนะ เป็นอิสระจากกิเลสแล้วก็คือกัน อยู่ไปกินไปซ้ำตาย มันเถาะ ซ้ำตายซื่อๆ นี่ล่ะ อยู่ได้ก็เฮ็ดประโยชน์ให้ศาสนาไปนะ ประโยชน์ตนแล้วก็ประโยชน์ท่าน อย่างพระพุทธเจ้าเพิ่นสอน ประโยชน์ตนแล้วก็เฮ็ดประโยชน์ท่านนะ พอบอกพอสอนผู้อื่นได้ นี่ นั่นก็บอกสอนกันไป ดึงกันออกจากทุกข์ ดึงกันออกจากทุกข์ จากการเกิดการตายนะ มันเกิดตายมันเป็นทุกข์อยู่บ่จบบ่สิ้น เกิดยามใดก็ตายยามนั้นล่ะ เกิดเท่าใดก็ตายเท่านั้นนะ เกิดแล้วก็มาแก่มาเจ็บมาตายอยู่ในห้อง ตายจากกันก็ฮ้องไห้ขี้มูกไหลอยู่หั่นแหละนะ เป็นทุกข์เป็นเอาสุข โอ้ย จั่งซั้นแหละ บ่อยากเกิดเด้อเนี่ย บ่อยากตาย มีแต่อยากเกิด แฮ่งบ่อยากตาย มันเจ็บมันป่วยมาก็บ่อยากให้มันเจ็บมันป่วย อยากให้มันหายมันเซา มันมีแต่เพิ่มความทุกข์ให้ เพิ่มสมุทัยความทุกข์ ให้เจ้าของทุกข์ไปเรื่อยนั่นล่ะ เอ้า มันบ่เห็นโทษเห็นนั่นของการเกิดตายนะ ยังว่ามันดีอยู่ พามาเกิด กิเลสขี้ข้อต้องมองมาพร้อม มาเกิดก็ได้ เอามีดมาสับมาเคียกมาใส่ให้โกรธให้เครียดอยู่หั่น นั่นการเป็นขี้ข้าเขามันเป็นซั่น ต้องหาทางออก บ่ได้มาเป็นขี้ข้ารับใช้เขาอีกเนี่ย ให้มันเป็นอิสระ ให้มันออกจากคุก อย่าให้มันอยู่ในจับขังคุกไว้จั่งซั้น คุกของกิเลสเนี่ย คุกของวัฏฏะ เพิ่นว่าคุกของการเกิดตายบ่จบบ่แล้วบ่เลิกจักเทื่อ คุกทั้งโลกเขาก็ยังมีกำหนดว่าสิ 2 เดือน 3 เดือน ปี 2 ปี ตลอดชีวิตนะ เขายังมีกำหนด เฮาเนี่ยมันบ่มีกำหนด จักว่าจะยามใดจะค่อยจะพ้นจากกิเลสได้ เพราะเฮาเสียแต่กิเลสเด้ เฮากับกิเลสมันเป็นอันเดียวกัน มันก็จักสิเอาหยังไปสู้มันละวันเถาะ เครียดมาก็แม่นเฮาเครียด แทนที่จะเห็นว่า เออ มันเครียดแล้วเด้ กูบ่เครียดนะมึงละ จั่งซี้ มันก็บ่แม่น มันเป็นอันเดียวกับความเครียด เพราะสติยังบ่ทันมี มันแยกบ่ออก มันแยกรูปแยกกาย แยกจิตแยกกายบ่ทันออก แยกรูปแยกนามบ่ทันออก มันก็ไปหลงอยู่หั่นเป็นเฮา เครียดขึ้นมาก็เฮาเครียด บ่พอใจฮากมาก็เฮาบ่พอใจ อยู่หั่นเป็นอันเดียวกัน แต่คันมีสติแล้วมันก็แยกออกซั่นแหละ เห็นมันเครียดก็บ่ไปเครียดนำมัน มันเครียดก็เรื่องของมึงแล้ว กูก็บ่ไปเครียดนำมึง กูก็ฮู้ซื่อๆ เนี่ยนะ ก็ต่อไปก็เบิดตัวเบิดตนเท่านั้น เป็นอิสระออกจากคุกบัดนี้ ออกจากคุกกิเลสนี่บ่ได้มาเกิดมาตายอีกเนี่ย ก็ส่ำนี้แล้ว มันบ่ได้ยาก ก็เฮ็ดวิธีนี้มันเฮ็ดได้เบิดมื้อเบิดเว็น บ่แม่นสิค่อยเอาแต่นั่งหลับตากับย่างจงกรมเท่านั้น ก็หลายองค์ พระก็หลายองค์ มาบอก เวลากวาดลานวัดก็คิดฮอดแต่ทางจงกรมพุ้น อาบน้ำอยู่ก็ฟ้าวอาบฟ้าวหยังเนี่ย พอลวกๆ เนี่ยมันสิฟ้าวไปย่างจงกรมมันเถาะ มันย่างได้ มันภาวนาได้แต่ตอนย่างจงกรมกับนั่งหลับตา แต่ว่ามันซั่นมันเฮ็ด มันบ่เฮ็ดบ่ได้ มันต้อง มันบ่เฮ็ด นั่นน่ะ นั่นมันก็เลยบ่เป็นหยังให้ กวาดลานวัดอยู่ก็ภาวนาได้ ก็รู้สึกโตอยู่กับการกวาดนั่นติล่ะ กวาดไปจั่งซี้ก็รู้ กวาดมาจั่งซี้ก็รู้นี่ กวาดไปก็รู้อยู่เบิดมื้อ มันแวบออกไปก็เข้ามารู้โต กวาดนี่นะ แต่ภาวนาเบิดมื้อ บ่ต้องคอยไปย่างจงกรมดอก บ่ต้องนั่งหลับตาดอก มันภาวนาได้เบิดมื้อนี่ แล้ว อันนี้แล้วแต่กิเลสสั่ง กิเลสให้ไปย่างจงกรมกูค่อยไป คันกิเลสบ่สั่งกูก็บ่ไป เนี่ย มันก็เอาเป็นขี้ข้ากิเลสไปจั่งซั้นแหละ เป็นขี้ข้าก็มันเป็นขี้ข้ามันอีกหลายกัปหลายกัลป์หลาย คันเป็นจั่งซั้น มันบ่ให้เฮ็ดกูจิเฮ็ด เนี่ยเนาะ รู้สึกโตอยู่ กูก็รู้สึกโตของกูอยู่เบิดมื้อเนี่ย เอา เฮ็ดหยังอยู่กูก็รู้สึกโตเบิด กูบ่หาแต่หลับตา บ่หาแต่ย่างจงกรม แล้วกูได้ภาวนาเบิดมื้อ คันเฮ็ดจั่งซี้ กิเลสก็ทนบ่ได้แล้ว กิเลสก็ตายเบิดเท่านั้นแหละเนาะ อันนี้เฮาแล้วแต่กิเลสสั่งเนาะ กิเลสบ่ให้ภาวนาก็บ่ได้ภาวนา แล้วแต่คอยกิเลสสั่งอยู่ จะเป็นขี้ข้าเขาเนี่ย มันจะมันได้จะพ้นจากมันได้หรอ พ่อใหญ่ มันเป็นนาเหลือใจที่เราเอามาเนี่ย โอ้ยเนาะ มาอุกมาเอาหลายสิเนาะวะ นั่นล่ะเป็นขี้ข้ากิเลสอีกหลายกัปหลายกัลป์ คันมันคิดจั่งซั้น พระพุทธเจ้ามาตรัสรู้อีกห้าพระองค์ก็ยังบ่ทันได้ไปไส ก็ยังเป็นขี้ข้ากิเลสอยู่ คันคิดนั่น มันบ่พ้นจากกิเลสไปได้ดอก เสียแต่กิเลสเนาะ บ่ต่อสู้ บ่ขัดขืนหยังมันเลยเนาะ แล้วแต่ให้เขาจูงดังไปอย่างเดียว บ่เคยต่อสู้ขัดขืนเขา มันก็บ่พ้นจากกิเลสได้แล้ว ก็บ่ออกจากคุกกิเลสจักเทื่อล่ะ กิเลสก็ขังไว้ในคุกอยู่หั่นแหละ บ่เบิดโตเบิดตนจักเทื่อมันเถาะ ไผเว้าบ่เข้าหูแหน่ แตะแหน่ก็บ่ได้ ค่อยจะเครียดคือเก่าล่ะ เป็นขี้ข้าเขาเป็นซั่นตั๊ว อันนี้เป็นอิสระแล้ว เอามันสิว่าเบิดมื้อก็เรื่องของมันแล้ว ก็บ่ได้สะออนเจ้าแล้ว เจ้าว่า เจ้าบ่ขี้คร้านว่าก็ว่าไป มันบ่มีโตมีตนแล้วเด้ มันบ่มีเจ้าของแล้วเด้ แล้วมันมีเจ้าของเนี่ยมันค่อยทุกข์ ย้อนมันมีเจ้าของ มันมีกู มันมีกูอยู่ในความคิดนั่น คิดไปไสก็เป็นกู เป็นกูอยู่นี่ ไปเว้านำผู้นั้น ไปเว้านำผู้นี้ มันว่าให้กูจั่งซั้นจั่งซี้ไปนั่นน่ะ มันมีกูอยู่นั่น ต้องทำลายตัวกูนั่นให้มันหมดนี่ คันหมดกูแล้วก็บ่มาเกิดอีก เอ้า ก็กูนี่มันก็มีกูนี่ เขาเรียกก็ตัวตนนี่ อีโก้ มานะ ทิฏฐินี่ ตัวกู ไผแตะก็บ่ได้ นั่นแหละ เนี่ยมันตัวกูอันนี้แหละที่มันพามาเกิดมาตาย มัน เนี่ยขับรถปาดหน้ากันน้อยเดียวก็บ่ยอมกันนี่ นี่ล่ะตัวมานะทิฏฐิตัวนี้ล่ะ นั่นน่ะ ฆ่ากันตายอยู่เรื่อยๆ ผัวกับเมียก็คือกัน คันเสียดให้กันแล้วก็มีมานะทิฏฐิ หันหลังใส่กัน กูบ่ปากนำมึงดอก ให้มึงปากกับกูก่อน กูค่อยจะปาก เนี่ย นั่นมันมานะทิฏฐิเบิดนั่นแหละพวกหมู่นี่ นั่นแหละมันก็ต่างคนก็ต่างเป็นจั่งซั้น บัดนี้มันก็บ่ยอมกันนะ มันบ่ให้ยอม แต่ว่าทุกข์จิตตายทั้งสองคนนั่นล่ะ ทุกข์พอแฮง ยามใดมึงจะเว้านำกูจักเทื่อพุ้นล่ะ เนาะ คันเฮาสิเว้าก่อนมันก็ยังเสียศักดิ์ศรีเว้ย ซั่นแล้วล่ะ นั่นล่ะตัวมานะทิฏฐิ นั่นน่ะ คันเฮายอมเนี่ย เฮาเหนือกิเลสนี่ คันเฮายอมคือเฮาชนะกิเลส นั่นล่ะตัวตน เขาเอิ้นตัวความเป็นตัวตนนั่น นั่นล่ะตัวตนตัวนี้มันค้ำคอไว้ มันบ่ให้ยอม คันเฮายอมคือเฮาชนะกิเลสนี่ เนี่ย แต่มันบ่ให้เฮายอมดอก มึงอย่ายอม มึงอย่ายอมอยู่หั่นล่ะ มึงถืก มึงดี มึงถืกเนี่ย มันบ่ถืกนะ มันผิด นั่นน่ะ จั่งซั้นโลด มันเถาะ มันสิเข้าข้างเจ้าของตลอด ฟังอยู่ตลอด เฮาก็เชื่อมันอยู่แล้ว เฮาเป็นขี้ข้ามันนั่นน่ะ กูบ่เชื่อมึงจั่งซี้ บ่มีจักเทื่อดอก มึงบ่ต้องมาบอกกู กูบ่เชื่อมึงดอก กูเชื่อมึงยามใด กูเป็นทุกข์ยามนั้น จะบ่มี ในความคิดเฮาบ่มีอยู่แล้ว แล้วแต่เขาสั่งยามใดก็หูหลูบไปพุ้นแล้ว มันเถาะ น่ะ เป็นขี้ข้าเขาจนเคยชิน มันก็เลยหูหลูบ นั่นล่ะ มันเคยชินในการเป็นขี้ข้าเขามาหลายกัปหลายกัลป์แล้ว บ่แม่นแต่ชาตินี้ชาติเดียว นั่นล่ะ คือว่าเขาสั่งยามใดก็แล่นหูหลูบยามนั้นล่ะ แล้วแต่กิเลสสั่งมันเถาะ บ่ขัดขืนเขานี่บ่มีจักเทื่อ กูบ่เฮ็ดให้มึงดอก กูเฮ็ดให้มึงยามใด กูทุกข์ยามนั้น บ่มีอยู่ดอก แล่นหูหลูบไปโลด นั่นล่ะ มันเหลือใจแท้เด้ เว้าเป็นหนาเหลือใจแท้ มันสิโง่ไปฮอดไสก็ยังว่าคนนี่แหม พุทธธรรมสอนพระพุทธเจ้าก็เปิดไว้เบิดแล้ว มรรคผลนิพพานก็มีอยู่เบิดแล้ว มันแฮ่งบ่ไป มันอยากไปเป็นแต่ขี้ข้ากิเลสนั่นน่ะ มันมาโง่มาชั่วตายแท้ซั่นดอก คนเฮานั่นน่ะ มันแฮ่งบ่ว่าเจ้าของโง่ติ ว่าแต่กูฉลาดอยู่หั่นล่ะ ไผว่าโง่ก็เครียดนะ ทั้งที่กิเลสขี่คอบ่ยอมลงจักเทื่อนั่นล่ะ มันแฮ่งเครียดว่ากูฉลาดอยู่หั่นล่ะ แต่กิเลสขี่คออยู่นี่ กิเลสหัวเราะเยาะเอา มึงโง่ มึงฉลาดมาแต่ไส กูขี่คอมึงอยู่นี่ เพราะว่ากิเลสมันว่านั่น คันมึงฉลาด มึงต้องเหนือกูตั๊ว มึงต้องไล่กูลงจากคอตั๊ว ซั่นกิเลสมันก็ว่าได้ มันก็ว่าพุ้นล่ะ อันนี้มันภูมิใจว่าเจ้าของฉลาดกว่าผู้นั้น ฉลาดกว่าผู้นี้ ดีกว่าผู้นั้น ดีกว่าผู้นี้อยู่หั่นล่ะ มันยังเป็นขี้ข้ากิเลสอีกหลายกัปหลายกัลป์ คนแบบนั้น นั่นล่ะขี้ข้ากิเลสนั่น เขาเอิ้นขี้ข้ากิเลส อย่างหนาแบบนั้น มันบ่เห็นเจ้าของ เพราะมันบ่ได้เบิ่งเจ้าของ คันเห็นเจ้าของก็เบิ่งเจ้าของอยู่เลย ก็เห็นเจ้าของก็บ่หลงเจ้าของอีกบัดนี้ มันบ่หลงเจ้าของอีกดอก มันบ่มีสติมันก็หลงอยู่หั่นแหละ หลงไปนำความคิดก็เป็นตู กูเป็นโตเป็นตนไปอยู่หั่นแหละ หลงเจ้าของอยู่เบิดมื้อเบิดเว็นนั่นล่ะ คันมีสติแล้วมันบ่หลงดอก มันจะค่อยแจ้งออกนั่นล่ะ มันบ่มืดคือเก่าล่ะ มันสิฮู้แจ้งไป มันสิบ่ฮู้มืดคือเก่า มันสิบ่หลงคือเก่า มันสิมีแต่ความฮู้ขึ้นมาแทนหลงบัดนี้ มีสติไปเรื่อยๆ ฮู้สึกตัวไปเรื่อยๆ คนผู้เดียวกันนี่ละ แต่ว่ามันสิแจ้งไปเรื่อย มันสิฮู้แจ้ง มันสิบ่ฮู้มืดจังซี่ มันเพราะกิเลสปิดไว้ มันเลยมืดนี่ มันฮู้มืด ฮู้ไปนำกิเลสมันเลยมืด คันฮู้ไปนำธรรมมันสิแจ้ง มันฮู้แจ้ง มันเถาะ มันฮู้แจ้งแล้วมันก็เห็นเบิดนั่นแหละ มันเห็นเฮาผู้เดียวมันก็เห็นเบิดน่ะ เห็นกิเลสเฮาผู้เดียวก็เห็นกิเลสคนอื่นเบิด เพราะในโลกมันกิเลสอันเดียวกันนั่นล่ะ ฮู้เฮาผู้เดียวก็ฮู้เบิด โลกนี่ฮู้เบิด ฮู้แจ้งโลก เพิ่นว่าฮู้แจ้งโลกเบิดนั่น มันมีมืดแล้วมันก็บ่ฮู้แจ้งหยังแล้ว ก็กิเลสจังหยังไดก็เฮ็ดตามมันนั่นล่ะ เนี่ยคือการเป็นขี้ข้ากิเลสมันเป็นจั่งซี้ หาทางออกจากมันให้ได้ ในปัจจุบันชาตินี้ อย่าไปอนาคตกาลนู้นเทิน มันบ่แม่นของม่วนดอก เป็นขี้ข้ากิเลสนั่น พอเข็ดพอหลาบได้แล้ว อย่าหาว่ามันดี มันใส่ให้เครียดให้กลัว